제철 건강 이벤트가 있습니다. 겨울 건강에 도움이 되는 무와 배를 활용한 나만의 특별한 레시피를 댓글로 공유해 주세요. 총 50분께 무와 배 선물 세트를 선물로 드립니다. 이렇게 좋은 효능이 있는 무와 배는 서로 식지궁합이 잘 맞아서 함께 드시면 시너지 효과가 뛰어난데요. 무와 배가 만나면 건조한 목과 기관지를 촉촉하게 해서 가래를 배출시키고 기운을 아래로 내려서 기침을 진정시키는 작용을 합니다. 무와 배 모두 서늘한 성질이 있어서 목이 붓고 아픈 편도선염이나 호두염, 기관지의 염증을 다스리는 데도 도움이 돼요. 오늘 알려드릴 식치 레시피는 기침 가래를 잡고 면역력을 올려주는 무와 배로 만든 무 주스입니다. 재료는 무와 배를 1:1 양으로 준비해 주시면 되는데요. 1인분이라면 무는 300g, 배는 반 개만 넣어도 되고요. 처음에는 무의 양을 줄여서 드시다가 늘려가면서 드시면 됩니다. 무 주스를 만들 때 꿀팁을 알려드리면 무의 초록색 부분을 사용하는 거예요. 초록색 부분이 더 단맛이 나고 흰 부분은 매운맛이 강해지기 때문입니다. 또 배를 대표하는 플라보노이드 성분은 배의 그 하얀 속살이 아닌 노란 껍질에 가장 많아서 깨끗하게 세척해서 껍질째 드시는 것이 가장 좋습니다. 먼저 깨끗하게 세척한 무는 갈기 좋은 크기로 잘라주시고 배는 씨를 제거하고 껍질째 잘라서 함께 믹서기에 넣고 갈아주세요. 물을 조금 첨가하면 잘 갈리겠죠? 갈아준 무와 배즙을 면보에 넣고 짜서 걸러주면 끝입니다. 착즙기가 있다면 면보에 짜지 않고 간편하게 만들 수 있어요. 완성된 무 주스는 달고 시원한데요. 효소가 살아있을 때 바로 마시는 것이 맛도 영양도 좋습니다. 무 주스는 아침이나 공복보다는 저녁 식후에 한 잔 드시는 것을 추천드립니다. 주의할 점도 알려드릴게요. 무 주스는 목이 건조하면서 생기는 마른 기침이나 끈적하고 딱 붙어있는 가래 배출에는 도움이 되지만 묽은 가래가 많이 나오고 폐가 차가워서 생기는 한성 기침에는 피하는 것이 좋습니다. 만약 기침 가래가 심한 분들이라면 정확한 진단과 치료가 우선이 돼야 합니다. 만성 소화불량이 있어서 식사량이 적고 기운이 축 처지는 분들은 생무로 만든 무 주스를 오래 먹으면 기운이 더 처질 수가 있습니다. 무는 익히면 성질이 따뜻해지고 파기작용이 부드럽게 되기 때문에 생무 대신에 익힌 무를 드시는 것이 더 좋아요. 갑상선 질환이 있는 분들도 무를 익혀서 드시면 도움이 됩니다. 무에는 고이트로젠이라는 갑상선 호르몬 생성을 다소 방해하는 성분이 있기 때문인데요. 열을 가하면 이 성분의 활성도가 떨어집니다. 그럼 인삼보다 좋은 겨울 무로 건강 레시피를 배워볼까요?